ให้บองធ្វើបត់សំភៀងគេមានជួលលុយជួលកាក់បងអីឲ្យបងនិយាយទេបាទអត់មានទេអត់មានធម្មចាស់ទេបាទយ៉ាងទេបាទបងហេតុទទួលខុសតើចំពោះមុខច្បាប់ទេហ៊ានបាទអានេះវាជាពាក្យពិតបងណាបាទសូមបងនិយាយឲ្យដល់ជាពាក្យពិតណាបាទដែលយើងឃើញបាទយើងនិយាយកុំឲ្យលើបងបងណាបាទអញ្ចឹងបងបងយើងជួយដឹងជួយលើនៅក្នុងភាសាអូរៀងអើយើងអញ្ចឹងមិនមានការជួលលុយមិនមានការបង្ខិតបង្ខំណាមួយឲ្យបងប្អូនធ្វើបទសម្ភាសឬក៏អីទេអញ្ចឹងនិយាយតាមភាពជាក់ស្ដែងនឹងការមើលឃើញមកណាបាទឥឡូវយើងផ្ដើមពីបងប្រុសមុនណាណាបាទអញ្ចឹងបងប្រុសកាលពីថ្ងៃទី21ខែមិថុនាឆ្នាំ2023ដែលយើងបានទទួលព័ត៌មានមកថាមានករណីហិង្សាអាជីវករទំនាស់ពាក្យសម្ដីឈានដល់ការវាយគ្នានឹងបងបានឃើញទេបងបានឃើញបានឃើញមកណាបាទឥឡូវបងអាចរៀបរាប់ពីដើមចងពីដំបូងមកតាមមូលហេតុដើមចងមកពីអីបានឈានដល់ការវាយជារហូតដល់រលូតកូននឹងបងមិនដំបូងមកពីដាក់លក់បែគ្នាជួគ្នារឿងដើមមកក្រោយនោះកាន់នោះទៅកាន់តែគៀបបងកាន់នោះមើលកាន់នោះកាន់នោះអេកាន់មើលបាទជើងជើងបងជើងជើងតែគៀបទេបងមើលបងជួគ្នាទីងទួចទេបើណាប្រកែកគ្នាចូលឡើងចូលឡើងទៅបានបណ្ដាលឲ្យបែកគ្នាអូខាងណាវាយខាងណាមុនដឹងទេបងខាងថាបាត់ជាប់នឹងកវាយខាងនោះមុនហើយវាយទៅបានបតាយគ្នាទៅជួគ្នាទៅអញ្ចឹងណាបាទអញ្ចឹងវាយគឺលើកដំបូងហ្នឹងប្រហែលអ្នកវាយម្នាក់ប្រហែលអ្នកវាយម្នាក់បងវាយ2អ្នកម៉ែកូនគេនឹងជាមួយអ្នករឿងនីតិបាទឈានដល់ការតែមិនច្បាស់ទេបងតាប្រហែលជាលើកទី2ប្រហែលជាម៉ាន់ម៉ោងបាទឈានដល់ហើយជាថាកន្លះម៉ោងទៅខតែប្រហែលជា4-10នាទីអញ្ចឹងណាអញ្ចឹងចាបាទបាទអញ្ចឹងបងឃើញថាមានគ្នាប្រមាណអ្នកបងដែលមកបានព្រួតវាយគ្នាវងនៅស៊ីមនេះមកចង់និយាយថាពីដវង2អ្នកវាយម្នាក់ខ្ញុំបាត់ប្លែដៃចាញ់ហើយណាលើកទី1កុំបែកគ្នាខ្ញុំមកអង្គុយណាក៏វារួយរាល់ទៅលើកទី2ឬប្រអើឈូទៀតឃើញគ្នាខាងនោះឆដើនបោចសក់មួយធាក់មួយបោចសក់ក៏ខ្ញុំរត់ទៅឆ្កាដៃចាញ់ចាប៉ណ្ណឹងហេតុការនឹងលេខទី2 6នាក់ព្រោះបែបនេះចាចូលគ្នា5 6នាក់ហ្នឹងក៏ខ្ញុំទៅខ្វែកដៃចាញ់ខ្ញុំចាប់ជួយទាញចាញ់ខ្ញុំអ្នកចូលទៅញែកលេខទី2នៅលេខទី2ចាមានប្រុសម្នាក់មែនទេបងប្រុសម្នាក់ហ្នឹងតវងគេតែចូលមកខាំងចាចូលមកខាំងខាំងអ្នកជន់រងគ្រោះចូលមកខាំងអត់ឲ្យរត់ចាញ់ក៏ជន់រងគ្រោះរត់ចាញ់ដែរតែចាញ់អត់រួចព្រោះមានអ្នកឈើខាំងប្រុសហ្នឹងអញ្ចឹងចង់បញ្ជាក់ថាមនុស្សប្រុសហ្នឹងអត់បានវាយទេប៉ុន្តែជាប់ខាំងតែជួយចាប់ជួយចាប់ខាំងហ្នឹងឈើខាំងជួយចាប់ដើម្បីមិនឲ្យរត់ចាញ់អញ្ចឹងបានថាម្នាក់ប្រុសចូលរួមចំណែកចាប់ជន់រងគ្រោះឲ្យខាំងជន់មកវាយអញ្ចឹងចាចាបាទយើងនិយាយច្បាស់គ្នាអញ្ចឹងណាបងច្បាស់បាទបងពីគេណាបងខាងបាយគេតែបងឥឡូវបងសុំបង្កាត់បងសុំទោសណាខាងណាក៏បងកាច់មុនបាទចាចាខាងខ្ញុំណែនិយាយសិនខាងខ្ញុំណែនិយាយសិនថ្ងៃមុនបងបានទៅតាក់ទៅខាងនោះខាងថាជន់ក្នុងនោះចឹងនិយាយទៅណាមួយហើយទី2បងបានខោទៅហើយខាងអធិការអាចកាន់ជាតអង្គភិកថាបងមានមួយជាវិញការខៃផងច្រឡំហ្នឹងណាបងអត់ទៅទេទី2ខ្ញុំបានគោរពថាផ្ទះរបស់ត្រាក់គោរពថាបងខ្ញុំសូមប្រោសបញ្ជាតើលោកនេះគាត់មកបងជាវិញការខៃច្រឡំកុំអោយអូនកិត្តិយសរបស់បងគាត់ថាគាត់រវល់ក៏អត់បានបងប្អូនទេហើយអាហារនោះលើទៅណាហើយបងអាហារនេះលើទៅដែរខ្ញុំអត់បានខាងពេលចុងក្រោយមកតែពេលដាក់ដំបូលដាក់ដំបូលលើហ្នឹង
เพียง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 ใหญ่ปนังอัดบลเลอร์อัดไอ้จังอ่ะยอมหนักเกินกลัวเรื่องจะติดท้อเรื่องปิดช้าช้าใหญ่ปิดอัดใหญ่บลเลอร์ยอมหนักใหญ่ปิดยอมแม่แม่หนักง่ายรู้ยอมหนักหนักบอลนั่งช้าเคยปนังใหญ่ปนังบองใส่คางบองอ่อนสมัดขนมเนียมบองใส่เธอจะไม่บองเธอจะไม่บองเธอจะนายนะบ่าบ่าบองใส่เตยจีบองใส่ดอกบองบองอ่อนสมัยก่อนมาสนาอังกับเพียวซาพอร์มินยืงจูบสายก่อนก็สมจงกาบ่อสายได้จังนะจังเตยเข้ามาไปเชียร์ไปคางน้ำจังเหมือนกันเชื่อคางหน้ามันลำเอียงข้างหน้าเด้ปอกเกติโยเกให้นางเบียดเย็บเบื้อบ้าไปบาพองมันจังยื่นเย่เอาไว้แต่เพียบปัดสกัดนางยุติทอถูกนะมาบองบาแล้วสมเชิญบองประตูมันติดยึดท่าตาเอ้ยก้าวในห้องซานั่งบงสมเอ้ยอาจเป็นจักพี่ตะบงน้องเทียบบงพี่ตะบงไหลเอ้ยทางปังตอนางครูปุ่งจำกับต่างโรยเต้ช่าย่อมหนึ่งลุ่ยแต่นังย่อมกุยมือนะที่ประธานเฮาเต้ได้ทางจนเรื่องครัวเรียบแหงเรื่องติ๊กทางหนึ่งคอมได้จนมันก็ดามเกเรียบเหมือนตอนรู้เฮาเชอร์ไอพี่เรียบจุดเนียช่าเรียบเฮาก็มีตุ่มน้อถอนทางทางดักเรื่องติ๊กเอาตอนขัดเตอร์ทางจนเรื่องครัวกับทางจำเรียบเฮาจำขัดโจได้จนมันก็ยอดตะปูกระไอ้ตะไว้โอ้ยตะปูกระไอ้มาไว้ใช่ไว้ช่อมหน้าบ่งช่อมหน้าดังไหนไว้เนี่ยช่อมหายช่อมช่อมสมาร์ทใช่ตะปีช่างเต้ก็จนเออบังกอนั้นตัวคณีเต้ไก่คณีก็ปะตายตอกคณีเบาเสาะคณีเบาเสาะคณีเบาเสาะคณีตะวันจะเมาคางนอกปีเนี้ยเบาเสาะคางได้เหมือนเนี้ยแต่ก็ได้ก็ไปส่องคางเบาเป็นใต้ชักสมาร์ทเนี้ยใหญ่ใจนะใช่เฮ้ยโก้ตะจุยเนี้ยได้ห้อยโก้เห็บจ้อมลู่เหียงคล้วนได้ปานมาสู้เมาตีปันมีนหัดกับเอามาชูตีเท้าผูกคณีไว้ผูกคณีไว้ยิ้มสู้รถตะโจจุยเนี้ยเกเป่าสะพร้อมเกแทะพร้อมไว้บ่งแทะพร้อมมาประมาณเนี้ยบ่งช่วยเด้ได้จ้อมเคยตักขี้ช้อมไปจะแผลผมวยเนี้ยนั่งมาดำเคยปูเนี้ยตายปีเนี้ยเตี้ยตะปัดไปปีเนี้ยได้จับตะบงแกงนั่งจ่ารถบัดปีเนี้ยนอยตายใบปูเนี้ยนั่งมาบ่งมาบัดนั่งมาหาดกาจังเอ้ยหายเจอระยะเพลประมาณนิตีได้คราวกาไว้หมดได้สมัครกันมาแล้วบ่งปานหุ่ยผู้พาไปหุ่ยหัวกิจแยกหายหุ่ยหัวหายเตะก็แก้หายสมัครก็มาทุบหายเชื่อถ้าดำตีจ่อดำตีก็เมาก็เก็บแผลได้เก็บแผลท่าโอ้ประมวยนี่ไหวมุ้ยก็เก็บแผลปัดปนังหายเก็บก็นอนไปเธอสนมเรื่องจังตื่นจ้าไอ้เพลนั่งยืนมาดังทางบ่งใส่วงในซิมนั่งก็รุดโกนได้บ่งแค่นั้นเพลตัววงตอนเตะตอนเตะได้ไปประมาณไงนั่งจ้าจะจ้องมาเพลียๆอัดตอนดังตีให้มาเอาใส่มองนี่ตาบองวงในซิมนั้นก็ควรจะลุกโกนแมนได้หรือกวนแต่จะกล้าประดิษฐ์บ้างเราลุกโกนแมนผัวแปดกิเซนกระดาษเมาเฮยนังชาเก็บแบบท้าเชี่ยมทะเลละโฮดพอดบัดจ้องวัวเดือดซาไอเออขย่มเออกวาดบ้านพญากระดาษเออรูดโกนแต่เป็นเชี่ยมเชี่ยมปีแปดมาเออขย่มยังไงนะใช่มาได้ขย่มจังสู้บงโป้ไปเชี่ยมพรอดยืนตาลูกเอ้ยมาดังเรื่องดังทางวิปต์แม่ไหนเด้ปัดหัวแปดเจนปีแปดให้เดี๋ยวจ้ำชิมโฮล่ะโฮโฮเชี่ยมเออขย่มจังสู้แบบไทยมันเจนติ๊กบงตาหมู่ละแฮดดังจองเอาไว้บรรดาละบงเพียนเพื่อสะใสนะขย่มเคินขย่มแดกเคินสไตล์บงคลาดเด้ยอมมาคลายพ้องยอมเดือดร้อนเดือดร้อนมั้งนะจ้าเอันนี้มีการบังคับบังคับปีค้างหน้าด้วยชวนลุยไอ้บองเด้มาร้อยบาททองเอาเด้บองนะบองเห็นสวัสดิ์เด้เห็นเห็นไงก่อนไปยัยจังไงคลายเด้ไปมัดบองใส่บองบองโปรบองโปรบองโปรก่อนไปยัยใส่เทียเทียมาบองโปรให้บองเทียกวาดมาเหมือนเทียให้
มันมีการชวนลุยบ้ามันมีการบังคับบังคับกอดบางเคยหายการเจ็ดสายจังกอดเพียนในเย้เพียนแต่ตัวเขาเลยจะพูดมุกลาบองคอมบริวันนะบ้ากับออยท่าเนี่ยซาปอดมีนยืงเย้ใจมาข้างกอดมาข้างนี่เกียร์สะใส่รั่วบ้าอัดตอนมีนไปนางัวเป็นเนื้อต้องเอาของผมนะบ้าบ้าแม่ดาวตัวเมียได้คือเนื้อรั่วต้องเอานะอะไรบองโป่งเชียร์บอลเยอะนะขนมตีนี่กอดเคินก็เยอะดังไงบองโป่งจมลูกขนมซามหรือชาวนาแหลมชิดดิมาอะไรเอ้ยบองเราให้นางเอ้ยบองเทียกบาลปอดบอลตุ่มเพียจูนอังกับเพียมซาปัวเหมียนยืงบัดดองจะปีดองบองโป่งมาแต่ตัวเทียนเทียมชาวบ้านเฮ้ยนะปีกะหรือในกาปิดยังไงตีมาเพย์มวยค่ายมีถนนชนะปีปอนมาเพย์ใบแดงกะหรือในฮังซาดอกเวียงอาชีพก็นางอาชีพก็ลุ่ดโดดดีขี้ดาวแฮดโดยเยอะมันลือจังปีตะบงแล้วคือการลุ่ดโดดกบายขี้ได้บนจอสำรองขี้มาเชียนดอโยตะปูกามาไว้ชมตีจังเต้คังขี้ไว้ขี้เต้จังชมสมบัติเจ็บบงโพในชั้นบ้านนะทอมดาเมียนเพลิงมาเมียนใส่นะยังเยอะจังที่กันจังท่ายำเนื้อซอกเกยยำเกยมาไว้ยำเมียนนานาชุนเอาไว้เยอะเลยจังเมียนเต้เมียนมันติงตัวนะปัญตาสมบงถ่ายจำไปชั้นบ้านเยอะเหมือนเนี่ยตุ่มนายยังอายไว้ที่บ้านนายยังเกี่ยวกับมูลเด็ดแบบมวยเนี่ยมาเชียนนอกาไว้วงในซิมมันตาไหลได้ดูในนั่งกันไล่มาอันนั้นยังเยอะจะกลับไปจำมันนะมาไอ้ระหดระหดบ้านตะดอมที่เป็ดนั่นคือเป็ดบ้านมันแก่ท่าลูกโกนมาจะหายจังบ่ายยังเย่ปิดโต๊ะอันนี้คือจุดโต๊ะปรุงมาตอนบางบ่อนะตีมวยบางกอบุษนามบ่ายที่ปีก็ยังบ้านสำลับอายุชีวิตเดือดร้อนในท้องที่ตัวนี้คือตัวมันอายุเล็กมันตีตีมวยบอลซันเชียบกองมวยหนึ่งมวยชโลคนี้ครอนแต่บังกอหรือบอสน้ำมันใจสมัติใกล้โลกหนึ่งสำรวมสำรู้ความมันอากาศชโลปะไกคนี้โลกคลองเนียมเชียน้ำเชียบ้านก็สำรวมสำรู้เลยก็มันแต่องเฮดเรื่องนี้คือเจริญมันแม่นจะรกใครก็มันแม่นปะไทยมาทอยได้คือเรื่องเจตนาสัตว์ศาสตร์มันจะคำทายเจตนาตีมวยจำรู้ตัวบ้องคือมันแม่นจะเจตนาตีตัวบ้องคือเจียจำรู้ความมันอานะมาเลือกเคลียร์ติดตัวเต้ก็ไปจับแต่ปันแต่อ่ะเลือกตีปีเนี่ยบางปอนช่วยประชาชนทั้งอาเคลียร์นะเลือกตีปียังยบเคลียร์ผมมวยเนี่ยมาพูดไว้เกมเนี่ยอันนี้แกให้ตาจีเจตนานะที่เจตนายังยังมันเลยบายมาจุ่มพองอ๋อมาคือจีเจตนาบ่าบงโกรอโฮดอมีรุบุสนามบ่ารอโฮดอลบัดบองอายุชีวิตเดือดร้อนในขนมเตยบงโป่งปริมดส้มสมได้ตรงเมตตาตัวเตียนเรียบในเรื่องแฮดนิพองได้บงโป่งปริมดนะบ่าไอ้เลยนี่บงโป่งบ่าบานตัวเตียนเรียบจะมาให้การในหังซาระโฮเชียนตอการลูกเกาหลีบ่าบ่าจะมีส่วนปกไม้บงโป่งนะคนนี้บ่าไอ้บงโป่งเป็นบ้านเคยอยู่ไงมนะเคยกล้าอักล้าไหมนะบงโป่นายเธอไว้ก็ได้สมชัดบงโป่เยอะถึงออกนี่ยืงนรัวยังคอมปรังโรคอมปรังซีนะได้แต่เพื่อยังสับแต่มันโยจะบานตีมาจังสมบงโป่เยอะถึงออกนี่แจรวมรัวสลายนี่เตอร์ยังจะขมายเด็กนี่เมียนไอติดตัวแจคันตายไปตัวนี่เตอร์บัวยังเคยมกนี่ว่าไงเด้นะสลังเกียรติบองโป้เลือล้วนติดตัวยังใหญ่เกียรติกรมเผอได้เผอเชิงโหดอกบัดบองอายุชีวิตตีรั่วดอกตะเปย์เก็บพลังยังเตอร์ชอบโตชอบตอนเตอร์ปปอนตะลากาเมนสัวเลยบองโป้นะเมนสัวเต้ปปอนปลอดปไดปไดปลอดปปอนปลอดโกนปลอดมาได้มาจังเปย์กี่ใหญ่ยังคังละมอมมอมอายตุบานดาวเจนจะมุดจังแต่จะสักจะมาวิ่งมามานั่นยังเกิดจังไอ้บองโป้เนี่ยได้ช่วยเคลียก็โดยเคลียได้บักเคยโป้เข้าโป้ข้างหายเตียงเบี้ยเมาเอาไปพักกาแฟมาแก้วได้เจ้าจันทร์เซนเตอร์โอ้น่าเธอเจ้าไปเข้าโอ้น่าเธอจังหวัดมันตรายเตะจ้ามันติดเซนเตอร์มันตรายสมัติใกล้เกตอสไลเยอะยังจะประดังเตอร์ยืงกลมเลือกเคลียมาไวเลือกไอ้จังตีมวยยืงคลายจีโปรอดอัดหล่อบองโป้บ้าคลายงอกงอกเคลียเตอร์
อันนี้ใบเกลือปุกอัดจังเนี่ยมาผมจะช่วยไปใบซ่าย้อมตามตามปัดบองคอดขนมในสลั่งแต่แต่แต่ทั้งสองข้างทางการเชื่อมคานาดิปัจจัยเบอร์ยังมันคอดเคยเลิกเนี่ยมาครั้งนั้นเต้ไปเนี่ยงอเต้เธอใหม่มาผมจะจะช่วยคอดเต้ให้เบอร์ท่านมันคอดมาด่าไอ้เต้ผมช่วยไปงอเต้เธอใหม่จบจบบ่าจังฮะบ่งเปราะบ่งบ่งปริมือสมบัติบ่งเปราะก็គាត់មិនតែកាន់ជើងខាងណាទេបាទគេឲ្យលុយខ្ញុំចាយមួយរៀលទេខ្ញុំជួយទាំងខាងខាងហ្នឹងគ្រួសារគ្នាអ្នកវាយម្នាក់ហ្នឹងវាយវាងាប់បើមិនជួយគ្នាបាទធ្វើម៉េចអានេះដោយសារឃើញខាងបងអូនសមាធិច្រើនអញ្ចឹងទៅជុំការគាត់ខឹងមិនតិចទៅលុយវាយឲ្យងាប់មិនរឿងធំហើយយើងខាត់គាត់ដើម្បីថាដើម្បីល្អទាំងអស់គ្នាទេហ្នឹងហើយចឹងហើយបាទបើបើខ្ញុំខាត់ទៅអើជ្រុលដៃមកខាងវាយទៅងាប់ទៅវាមិនជាប់គុកបាទតែជាប់គុកដែរអានោះគោមានបានអីអានេះជាប់គុកទៅទេបាទតាមពិតយើងអត់មានស្អប់ខាងណាយខាងណាទេជួយតែខ្ញុំឯងទាំងពីរហ្នឹងមែនជួយតែខ្ញុំឯងជួយ6 7អ្នក8អ្នកអ្នកជួយអូតែជួយដែរសំបីបងស្អីក៏ជួយដែរហ្នឹងជួយជួយគ្នា5 6 7អ្នកជួយបាទបាទសូមបញ្ជាក់ផងដែរបងប្អូនប្រិយមិត្តយើងនិយាយតាមអ្វីដែលភាពជាក់ស្ដែងបងគាត់បានផ្ដល់បទសម្ភាសន៍ជូនណាគឺគាត់ការជួយវែកញែកចាប់ហែកឲ្យចេញពីគ្នាកុំឲ្យវាយគ្នាហ្នឹងគឺគាត់មិនមានគោលបំណងស្អប់ខាងណាឬព្រួតខាងណាទេទី1ជៀសវាងខាងគ្នាច្រើនវាយគ្នាតិចងាប់ទៅខាងគ្នាច្រើនជាប់គុកបាទហើយបើសិនជាអានេះវាងាប់ទៅក៏ពិបាកអញ្ចឹងក្នុងនាមជាប្រជាពលរដ្ឋដែលមានបេះដូងខ្មែរណាបាទជួយចែកអំលែកទាញគ្នាទៅកុំឲ្យឆ្លោះគ្នាវាអញ្ចឹងទេណាសូមកុំប្រកាន់ខឹងបងជាសាក់សីព្រោះគាត់និយាយអ្វីតែជាការពិតបាទនិយាយអីខ្ញុំនិយាយតែការអត់បំភ្លឺទេបាទបងប្អូនខាងនោះក៏មិនមែនបងប្អូនខ្ញុំខាងនេះក៏មិនមែនបងប្អូនខ្ញុំអ្នកអ្នកដតីសតថាបាទហ្នឹងហើយចាអញ្ចឹងបងប្អូនប្រិយមិត្តយើងបានទទួលទានជ្រាបពីការបត់សម្ភាររបស់បងប្អូនប្រជាពលរដ្ឋជាមួយនឹងអង្គភាពសារព័ត៌មានយើងផងដែរហើយក្នុងនាមខ្ញុំជាអ្នកសារព័ត៌មាន SBO Hot News ប្រចាំ25ខែក្រុងឲ្យតែបងប្អូនមានបញ្ហាទេទៅបាទឲ្យលុយចាក់សាំងផងណាទេទៅណានិយាយច្បាស់ហើយបើនិយាយថាខ្សែខ្លះគេនិយាយអូខ្សែខ្ញុំហ្នឹងអត់យកលុយយកកាក់ពីណាទេបាទខ្ញុំចាក់សាំងខ្លួនឯងហើយនេះប្រពន្ធលេងកបាចោលហើយនិយាយគ្នាច្បាស់ចឹងបងប្អូនប៉ុន្តែរឿងនេះអត់បានលុយទេអត់បានលុយចាក់សាំងដោយសារឃើញ6ដល់វាយ1ហើយស្លាប់កូនចំណាយសំលុយប្រពន្ធម្នាក់50,000មកមិញប្រពន្ធជេរទៀតណាណាអានេះប្អូនទៅណាមិញប្រពន្ធជេរដែរបាទអានេះដើម្បីសង្គមជាតិដើម្បីពលរដ្ឋទាំងអស់គ្នាបាទហើយបើរឿងអីផ្សេងចឹងទៅគាត់អញ្ជើញទៅគាត់ឲ្យសាំងឲ្យព្រេងចឹងទៅបាទបញ្ចូលការទូរស័ព្ទចឹងទៅយើងកុំអះអាងខ្ញុំវិរៈបរោះយើងមិនមែនទៅជប់លុយពីណាមកទេមិនប្រពន្ធកូនយើងក៏រហូតស៊ីចិញ្ចឹមយើងឲ្យយើងដើរអញ្ចឹងទេអញ្ចឹងបងប្អូនក៏គាត់ជួយដែរយើងនិយាយច្បាស់គ្នាអញ្ចឹងបងប្អូនណាបាទនិយាយច្បាស់គ្នាហើយកុំថាអូយអញខ្ញុំអាណាអីអញចេញលុយកប៉ៅខ្លួនឯងយាយចេះជប់លុយមែនអត់ទេបាទសារសាព័ត៌មានខ្ញុំនិយាយច្បាស់ត្រង់ត្រង់អញ្ចឹងហ្នឹងមកបាទអត់មាននិយាយបលែងបលំទេហើយថ្ងៃនេះដែរខ្ញុំក៏សូមជម្រាបជូនដល់លោកមេធាវីលោកមេធាវីណាលោកមេធាវីដែលបានស្នើទៅឲ្យអង្គភាពខ្ញុំលុបរឿងបាទខ្ញុំមិនលុបលោកប្តឹងខ្ញុំណាបាទបាទបាទអឺសំណាមផ្សាយទៅបងមេធាវីថាបងប្តឹងរៀងស្រួលតិចប្តឹងរៀងស្រួលតិចបាទខ្លាចប្តឹងមិនតាន់ណាបាទពួកខ្ញុំសប្បាយចិត្តណាស់បងព្រោះដោយសារអីរងឯងកើតទំនួងផ្អែមទៅបងចាប់ទៅណាបានចាប់ងាប់អត់ទោះហើយបាទបាទសូមមើលផ្ដាំផ្ញើទៅបងមេធាវីបាទឈុនអមរាសូមបងការពារក្តីអ្វីក៏ដោយបងមើលច្បាស់ផងខ្ញុំផ្សាយដោយក្រុមសិលធម៌និងវិជ្ជាជីវៈខ្ញុំផ្សាយបុគ្គលកខ្ញុំបានតេទៅសួរបុគ្គលខគេអត់ផ្ដល់បទសភាខ្ញុំខ្ញុំទៅសួរពីណាខ្ញុំតេទៅសួរមន្ត្រីសមត្ថកិច្ចលោកអតិកាអូរៀងអើខ្ញុំប្រាប់ថាខ្ញុំអង្គភាពសារព័ត៌មាន SBO Hot News បងអាចផ្ដល់បទសភាបានទេជាវិញការផ្សាយទៅមានការភ័ន្តច្រឡំប៉ះពាល់ដល់កិត្តិយសបងប៉ុន្តែបងថាបងជាប់លវើបងធ្វើតិចតិចតែទៅតិចជួយបាទអត់ចូលចូលឲ្យបិទយើងហ្មងយ៉ាងមកថាខ្ញុំថោកមណ្ដលបងខ្ញុំមិនហ៊ានតេទៅទៀតទេយើងនេះច្បាស់ចឹងណាខ្ញុំថោកមណ្ដលបងខ្ញុំលែងហ៊ានតេទៅហើយខ្ញុំថ្ងៃនោះថ្ងៃទី15ខែមិថុនាហ្នឹងវាប្រឡងបាន4ថ្ងៃខ្ញុំបានមកចូលសួរបងប្អូនប្រជាពលរដ្ឋនៅក្នុងផ្សារយើងពេលនោះបងប្អូនគាត់បានខ្លាចគាត់មិនហ៊ានផ្ដាល់ទេបាទអញ្ចឹងបងប្អូនដែលចាំខ្ញុំជម្រាបពីថ្ងៃហ្នឹងហើយមិនថាខាងបុគ្គលកទេខ្ញុំនឹងផ្ដាល់បទសភាជូនបងទាំងអស់ផ្សាយជូនបងទាំងអស់មិនប្រកាន់ខាងណាទេបងកុំខ្លាចថាអានេះផ្សាយកាន់ខាងនេះអានោះផ្សាយកាន់ខាងនោះអត់ទេបងផ្សាយបងទាំងសងខាង
สายจูงบองตอนสักได้ดีได้สบายชิดมันตายบอกบองเหมือนพอดอปอดเมียนจูงขย่มขย่มเตาจับสายยัยปลัวเรื่องนี้เบียเพียบเกียรติได้ให้อายุเด็กทว่าไปเชียร์ปวดรถลูกความโตนะมาอันนั้นยังใหญ่ฉบับขนาดนี้นะมาไอ้ฉบับขนาดนี้ยังยังมาขย่มไปเชียร์อาบีเจนที่แบบลูกเมทีวีบ้างนะบาดเล่นกับขังบาดขังกับเล่นสนยาขนาดมุดนะมาขย่มตลอดย่อมยังบางบ่อนะมาตื่นเล่นเล่นอย่างตอนที่เป็นจบบ่ายังเรื่องแฮดดี้คือมินชาร์นะบองเมติวีสมรำงานตะบองพองบ่าแล้วนี่สะใส่ร่วมมินชาร์นะมันแม่งชมเชตแต่บันเดตเต้บองบ่าอืมสัตว์สะใส่บองโพยังลูกนี่มือสัตว์สะใส่บองโพยังนี่บองใส่ก็คอจีสะใส่ก็บางเคยให้มันแม่นการเชิงข้างหน้าไอ้ข้างในเต้บองโพนะคือสุดทัดหนึ่งข้างหน้าเราไว้แต่เคยพิมพ์เจ็ดแสดงบ่าแต่แล้วนี่เออขนมเอยดำนางหรือบองบองใส่ออนสมาร์ทมันยังกอดบานมาสนาองกับเพียบยมสายได้มาอันไอ้ได้จำติเกียจจำชมรีบจำจูดบองมาอันไอ้ได้บองมาพวกชมเธอการซ้ายกับชมเมียนการอันยัดปีโลอาแกนยุกชมมาได้มาโลอาแกนยุกชมก่อนในนมปิ้งเนาะก่อนในฟิ้งเนาะจังชมเธอการซ้ายแต่การเมียนการอันยัดปีเมย์ชมได้ถักชมซ้ายแต่การอัดเมย์ซ้ายเข้าอัดเตยอัดพวกชมเมียนเมย์ถือวีกาเพียกได้ชมโดยขี้เมียนจะบองเมียนแต่เมย์ถือวีบองชมอัดเมียนเต้มาขยมก็มีประเดี๋ยวยาขยมก็มีโซกาเมียนเมย์ขยมโดยขี้ได้นะสมจิมีบอยชบายังเมย์แต่ลงมูมาเล่นบนบังไอเด้นะยังเคลียร์ชบายมาอะไรเยอะมาแต่ตัวเตียนเชียบชบายเรื่องวันนี้เมียนไอ้ปัดไทม์อยู่มวยบงโพเดียวมันติดโดนมามาแผลบงโพบงตามมันแบบปนเลยแผลเบิร์นเมาเหมือนคนเชยบ้างไหมบ้านยันกรุบหนึ่งจมเรียบสัวประยมตุรเตสในกิจจนจิตีกรุบหนึ่งจิตีเมตรัยขนงขณะเวลีสมานิกรมการเงียเตียงใบประอังกำปงแต่สุดทัดเนื้อซาโอเรียงเอ๋ยได้มีนไปเชียบปรอดจีชานโลกกำปงและตัวสนะเรื่องเพียบยุติท้อหนังอายุติท้อได้มีนการล้างไขมันในปริมาณยื่นให้ยื่นเคยทำบองปอนยื่นโลกจังบานเพียบยุติท้อให้อังกับเพียบซาปอได้มีนยื่นรองแชมป์บอมพลื้อรอดเพียกีทั้งสองข้างมันลำเอียงบ่ามันบอมเปลี่ยนเสน่ห์ดัตย์มันบอมพลายการปัดปีอังกับเพียบซาปอได้มีนยื่นได้กำปงแต่สายตัวชุดบองปอนตัวสนะยังเคยทำตั้งไงนี่บองปอนยื่นสะใสได้เชียร์นายแข่งชนรองโลกบอมพลื้อชุนอังกับเพียบยื่นดำใบอ้อยปอได้มีนนี่เวียมินและกันหน้าลำอัดให้หนึ่งตองตาชุนบองปอนไปเชียร์ปลอดมาหายสายหายเบอร์บองปอนทำมันส่งเช็ดไอ้บอมพลื้อบ้านหายกลมปลาเมทีวีกลมเรียมปุกยมจมส้มจมเรียบจูนดำนังทางมุกตะลาก้าก็ขยมซ้ายได้ถ้าบอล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 เยอะแต่บานตัวสนาบีเวียมุนทางมุกตะลาก้าขยมซ้ายได้บ่าเอาแต่เข้าบ่ารัวผมมุกธนาดักนอมเชียดโลกทาเอาแต่เข้าดักกำราไอจอมมุกบ่าไกลประมาณกระดอยดักไอจอมมุกไอโลกโลกจังตัวสนาบ่านี่ผมมุกธนาดักนอมเชียดโลกเผาไอจังท่าไกลประมาณกระดอยบ่าสะประมาณกระดอยโลกไฮประมาณกระดอยดักกำราไอจอมมุกบ่าปะกัดเคียบกลคอมเมนต์ป่าลูกนางประดานเมธิวิกาเคียเปียกันได้ป่าเราบอกประมุขไทยต้องมาเตียนจังขนงเนียมขยมยางเพียวซาปอร์เมียนขยมมันเมนอังขนงอังสายได้กับปันตาไว้ได้เพียบตรมเต้าขยมหนังสายป่าเพียกีเปียบวันจะง้ออาจบังพลือบานป่าจังเรียบสู้บ้างจูบมวยผอสะอาดจริงไหมป่าอาจจะสะอาดดีบ้างอาจจะสะอาดจริงดีแต่แก้วสะอาดต้องมาส้มจมเรียบจูนบองมันเป็นชีพรอดท่านนี่เชียร์สะใสขางบองชนรองครูก้อนมันเป็นชีบองโอ้เนี่ยก้อนใจก้อนเชียร์เป็นชีพรอดอาจกระดาษบัตรสมเพียจูนองกระเพียบยังบานจังไฮการนี่บองเรียบรอมมาเป็นชีวิตกรมการนี่คือวิชาการเลยตาบองมีหน้าไว้สนมโป้ป่าจูนบองใส่มันแม่นแต่บองใส่หนึ่งมวยเต้ในขนงสมัยเดียวสั้นกระเพียบอัดมีนเอาปลาอำเภอหังซาเต้นะบองนะมีนกลางไอ้ไอ้เขาเต้าไอ้เยอะในใจคณีบานบ่าอัดมีนปลาหังซาเต้ข้อตรายเราใช่ป่ะรู้สมัยนี้คือเดจโจสันตะเพียบมันแมนสมัยใบชนำบ่าปีชนำใบคายมาไปทางโน้นเต้นี่คือจีสมัยเดจโจสันตะเพียบคือยังเมียนเอาไว้ได้จีเพียบมวยเบธามันปลาหังซาเต้นะบ่นะจังบองมีในสนมปอดากับเอาไปจีปลอดยังปลาอำเภอหังซาได้บ่งอ้อคณีบ่งย้อมส้มสนาส้มเอาจุยเราอยู่เดทอดดอกจีปูรัดเนยสับโอรังเอทองบ่าจังบองพร้อมเป็นเคลียร์เป็นเคลียร์บ้างนะบ่านี่บองโอนยื่นก่อนจังบานลอยกะจังบานไอ้เต้นเต้นทางก็เกจูก่อนมาคืออะไรปริมาณผสมบัญเชียธาคือก่อนมาดอยตะจัดบ่ามาดอยตะจัดมาดอยเพียบบ่าบอมพลื้อบ่าร้องยื่นทว่าจูนจูนรองครูปริมาณยื่นบ่าหายจูนบังก็กระอาเมาบองสายบานว่ายื่นเพื่อไว้กระดอยยื่นอันมีลำเอียงทางน้ำมวยด้วยสมเพียบหายทำมันเนี้ยปราเมินสมเลยกับปนมาได้นะปริมาณนะ
บ้าจะสังมาชูนบองโอนยังเธอการนำไปบัญชีพรวดบ้าสมัยนี้ฮะคือสายขนมกิตุกมาต้มบ้าสายกาปนาเขาเกิดกัดได้บ้าจังอ่ะไว้ได้ยีเพียบตรำตรึกบานเวียเพื่อเอาไปรอภาษาจังบองโอนยังจังอ้อคณีเธอไว้กระดอยมุ่นหนึ่งเธอไว้ตรึกกึศบ้าต่อไปฮะเธอให้กึศวิไอเข้าให้ปริมดวิไอกัดถ่องไอถ่องเจ้ากับปันใต้บ่ายยังกึศให้จำเธอบ่าวีลอเชียงบ่าให้สมัยนี้ฮะคือยังอัตราปลาไว้เซิงกระต่ายอัมพีบ่าเพียบยุติทวนกรรมตราเตยบางคนยังบ่าให้มันแม่นี่นะปริมาณติดท่าไอ้พวกขยมไอ้เมาซิลิซิกาคืออัตราสมบัติเจตีมวยตีปีให้สมปลาให้ท่าอัตราเจปริมาณบ่ามุกตลาดกาขยมสายได้ยังไงให้จังบ้องกรงการยังยมบ่าให้พวกขยมมีอะไรดิจับตาจับตาดึป่าเมียนตาปองใบมีแดงใบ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 ดำผมบัวนะบางคนนะป่าใบบองบัวมีปนังดีอันนี้เฉยอย่างนั้นดีป่าผมบัวสัญญาคนนี้มันมีปนังดีป่าให้จะปนังเจ้าป่าจะปนังเจ้าอัดคลายจีป่าผัวไอ้เวียเจี๊ยบเพียบตรำเต้าคือขยมเต้าแต่ทรายป่าก็มาเกี่ยทั้งทรายอันนี้อัดหินทรายเกยคลายเกยทรายทอมขนองทอมคืออัดได้ปริมดป่าท้ายกรุบเพียกีเปียปอนแต่ก็อัดบอมพลื้อบานกรุบรอนมองทเวกาพวกขยมเถื่อการมีนเมย์มีนกายกับมีนเมาในคืนนี้ไอ้ตู้กระซับส่งปากกาหายบาตู้กระซับประเทียนอ่องกับเพียบโซนสามมวยปรำแปดสับปรำใบกระไรปรำมาปริมดบาเตะตัวเมาแทนหน้ากระไรมันต่างสมองขโมยเยอะไอ้ไอ้สายจูนบานต่างอ่อปริมดบาออกก็น่ะเจียจงกระไรกับส่งจูนโปปกไม้บางโอนต่างอ่อไอ้ตามด้านตู้สนาเรากับสายระบองกับเพียบซาปอริมิดเอสบีออฮันยูบาตู้เตียงมาเผยปรำเรียจุนีให้ได้มีนโลแกนอายุลอยสายนครองจีจังว่างน้องกาบสายตัวปริมดยืงบ่าไอจีจงกรอยนี่บ่าสมสนมโปวังโอนถึงอ้อบ่าทเวอไว้กระดอยบ่าไอมีนเพียบตำเราอยู่ตะทวนนังมีนตำลาเพียบจูนเพื่อตะวันตะมอกหายสมกลุ่มปลาอำปังอำเภอหังซาขนมสมาดิจโจสันเดียบมาจีจงกรอยสมจูนโปปุ่งไม้วังโอนถึงกรุบลีออกคนสันเดียบ